ఎవరన్నారు మగాడు బలవంతుడు కాదని? పెళ్ళం చెప్పులు చీపిరితో కొట్టినా ఏడవకుండా పైల్వాన్లా ఉంటాడు మగాడు. ఎవరన్నారు మగాడికి ఓపిక ఉండదని? పెళ్ళం షాపింగ్ వెళ్ళినప్పుడు ట్రయల్ రూమ్ ముంగట గంటలు గంటలు ఓపికగా వెయిటింగ్ చేస్తాడు మగాడు. ఎవరన్నారు మగాడికి ఎమోషన్స్ ఉండయని? పెళ్ళం 2 ముసలి కన్నీళ్లు కాచేసరికి తన డెబిట్ కార్డులు తన క్రెడిట్ కార్డులు తీసుకుపోయి పెళ్ళం చేతిలో పెడతాడు మగాడు. ఎవరన్నారు మగాడు దేవుళ్ళని అస్సలు తలుచుకోడని? పెళ్ళం ఏమండి నీతో చాలా ఇంపార్టెంట్ మ్యాటర్ మాట్లాడాలి ట్రండి అన్నప్పుడు 33 కోట్ల దేవుళ్ళని తలుచుకుంటాడు మగాడు. ఎవరన్నారు మగాడికి క్లీనింగ్ అస్సలు నచ్చదని? పెళ్ళం చేతుకు మొబైల్ ఇచ్చే కంటే ముందు కాల్ హిస్టరీ చాట్ హిస్టరీ మొత్తం క్లీన్ చేసి ఇస్తాడు మగాడు. ఎవరన్నారు మగాడు ఏం చేయలేడని? పెళ్ళం దయ్యం లెక్కున్నా గాని నువ్వు దేవత లెక్క ఉన్నావు అని చెప్పి తను సంతోషపరిచి పిచ్చిదాన్ని చేస్తాడు మగాడు. ఇలానే మగవాళ్ళ గురించి గొప్పలు చెప్పుకుంటూ మరెన్నో వీడియోలు తీస్తా. మీ మగ జాతి ఆని ముత్యం.